আপনার জড়িয়তে মই মন্ত্রী মহোদয়ের পর জানিব বিচারিছো, মোর সমষ্টি চন্ডীপুর আরে কলোনি 10 কিলোমিটার দূরত কোনো হাই স্কুল নাই, কিবা ব্যবস্থা করে দিবনি? আপনার ধন্যবাদ মন্ত্রী ডাঙরিয়া। অধ্যক্ষ মহোদয়, উত্তরটো একেটাই যে এটা অঞ্চলৰ পৰা এফালে চালে 10 কিলোমিটাৰলৈ নাই, কিন্তু যদি মই বেলেগ এটা ব্লকৰ ফালে চাওঁ তেতিয়াহ'লে ওচৰতে স্কুল এখন আছে। গতিকে আমাৰ যিবিলাক ব্লকসমূহৰ বাউণ্ডেৰী যে সেই ব্লকটোৰ ভিতৰত নাই, কিন্তু সেই ব্লকৰ বাউণ্ডেৰীৰ কাষত লাগি থকা অন্য এটা ব্লক তাত কিন্তু আছে, সেইখন 2 কিলোমিটাৰৰ ভিতৰত। গতিকে এই ডিষ্টেঞ্চৰ কথাটো যেতিয়া কোৱা যায় এইটো খুব ক্ৰিটিকেল। এই ক্ৰিটিকেল অৰ্থাৎ মোৰ 10 কিলোমিটাৰ এটা ব্লকৰ ভিতৰত নাই, কিন্তু কাষৰ ব্লকটোক যদি সামৰি লওঁ তেতিয়াহ'লে মোৰ কিন্তু উইদিন দ্য ডিষ্টেঞ্চ ৰিকুৱাৰ্ড ডিষ্টেঞ্চৰ ভিতৰত বিদ্যালয় আছে। তথাপিও কৈছোঁ নিৰ্দিষ্টভাৱে কোন ব্লকত বিদ্যালয় নাই বা বিদ্যালয়ৰ অভাৱ আছে সেইটো মোক জনালে মই পৰীক্ষা কৰি চাম যে কাষৰ 2 কিলোমিটাৰ দূৰত্বত কিন্তু অন্য এটা ব্লকত বিদ্যালয়খন আছে নেকি। গতিকে ব্লক ওয়াইজ চিন্তাটো নকৰি পেলাই আমি সামগ্ৰিকভাৱে চিন্তাটো কৰিব লাগিব। আৰু তাৰ লগত মই এইটোও জনাইছোঁ যে উন্নীতকৰণৰ জৰিয়তে আমি আমাৰ এক্সিষ্টিং টিচাৰ পুলৰ পৰা টিচাৰ দি এই সমস্যা সমাধান কৰাৰ কাৰণে আমি পলিচি সিদ্ধান্ত এটা ইতিমধ্যে লৈছোঁ। ধন্যবাদ। নেক্সট কুৱেশ্যন শ্ৰী নজৰুল হক। নজৰুল, উত্তৰ সদনৰ মজিয়াত দিয়া। মাননীয় অধ্যক্ষ মহোদয়, অসম সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত 2006 চনৰ পৰা 175 জন জিলা মানৰক্ষক ডি কিউ এম অৰ্থাৎ ডিষ্ট্ৰিক্ট কোৱালিটি মেনেজমেণ্ট নিয়োজিত হৈ আছে। তেখেতসকলক অসম চৰকাৰে তথা শিক্ষা বিভাগে নিয়মীয়াকৰণ কৰাৰ কিবা পৰিকল্পনা আছে নেকি? তেখেতসকল ন্যূনতম মাননে কাম কৰি আছে, মানৱীয়তাৰ দৃষ্টিভংগীত তেখেতসকলক নিয়মীয়াকৰণ কৰিব লাগে। মন্ত্ৰীজন, মাননীয় অধ্যক্ষ মহোদয়, যেতিয়া ৰাইট টু এডুকেশ্যন এক্ট আহিল, সেই ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত শিক্ষাক বিনামূলীয়া কৰা আৰু সাৰ্বজনীন কৰাৰ কাৰণে কিছুমান পদক্ষেপ লোৱা হৈছিল, যিবিলাক পদক্ষেপৰ মূল অবজেক্টিভটো আছিল যে বিদ্যালয় শিক্ষাৰ পৰা বাহিৰত থকা ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়লৈ আনি তেওঁলোকক শিক্ষা প্ৰদান কৰা। আমাৰ যিখিনি এক্সিষ্টিং বিদ্যালয় সেই সময়ত আছিল, সেই বিদ্যালয়খিনিত এনৰোল্ড হৈ নথকা যিখিনি আউট অফ স্কুল চিলড্ৰেন আছিল, সেই আউট অফ স্কুল চিলড্ৰেনখিনিৰ কাৰণে বিভিন্ন পৰ্যায়ত বিভিন্ন পদক্ষেপ চৰকাৰে গ্ৰহণ কৰিছিল আৰু তেওঁলোকে যাতে গুণগত শিক্ষা যাতে লাভ কৰে তাৰ কাৰণে এই ডি কিউ এম বা ডিষ্ট্ৰিক্ট কোৱালিটি মেনেজমেণ্ট মেনেজাৰ এই পদটো তেওঁলোক সৰ্বশিক্ষাই সেই সময়ত অনুমোদন জনাইছিল। কিন্তু ইয়াৰ অবজেক্টিভটো আছিল সম্পূৰ্ণ সাময়িক, অৰ্থাৎ বিদ্যালয় শিক্ষণৰ পৰা বাদ পৰি থকা ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়লৈ অনা আৰু বিদ্যালয় শিক্ষাত তেওঁলোকক ষ্ট্ৰীমলাইন কৰা, যে এবাৰ আমি বিদ্যালয়ত এনৰোল নথকা ছাত্ৰ বা ছাত্ৰী এগৰাকীক আমি আনুষ্ঠানিক শিক্ষালৈ আনিলোঁ, তাৰপাছত তেখেতক ষ্ট্ৰীমলাইন কৰাৰ পাছত ইয়াৰ দায়িত্বটো শেষ হয়। গতিকে এইখিনি মানে ডি কিউ এম সম্পূৰ্ণৰূপে কণ্ট্ৰেকচুৱেল, তেওঁলোক সমগ্ৰ শিক্ষাৰ তেওঁলোকৰ প্ৰজেক্টৰ তেওঁলোক কৰ্মচাৰী নহয়, এতেকে তেওঁলোক স্কিমেটিক। গতিকে স্কিমটো যেতিয়ালৈকে চলিব তেতিয়ালৈকে থাকিব, সেইধৰণে তেওঁলোকক প্ৰথমতে 6 মাহ, 7 মাহ, 11 মাহ এইধৰণে নিযুক্তি প্ৰদান কৰা হৈছিল। এতেকে সমগ্ৰ শিক্ষাৰ যি এছ আৰ এফ আৰ অধীনত তেওঁলোক অন্তৰ্ভুক্ত নহয়। এতিয়া তেওঁলোকক সময়ে সময়ে তেওঁলোকক ৰেগুলাৰাইজ কৰা বা সমগ্ৰ শিক্ষাৰ অন্যান্য কৰ্মচাৰীসকলৰ জৰিয়তে এছ আৰ এফ আৰ দিয়াৰ দাবী উত্থাপন হৈ আছে আৰু এই ক্ষেত্ৰত গোটেই বিষয়টো চৰকাৰে পৰীক্ষা কৰি আছে, ভাল এইটো বিবেচনা কৰিব। ধন্যবাদ। ধন্যবাদ। ছেকেণ্ড ছাপ্লিমেণ্টাৰী। ধন্যবাদ মন্ত্ৰী ডাঙৰীয়াক মই দিছোঁ। ছাৰ, লং টাইমৰ পৰা তেখেতসকলে নিয়োজিত হৈ আছে, 2006 চনৰ পৰা অসম চৰকাৰ তথা শিক্ষা বিভাগে যি এফ আৰ আৰু এছ আৰৰ কথা কৈছে সেইটো বৰ ভাল কথা। এছ আৰটো হ'ল ছাৰ্ভিচ ৰুল আৰু এফ আৰটো চৰি মই পাহৰি গ'লো কি আছিল, ফাইনেন্সিয়েল ৰুল। যদি শিক্ষা বিভাগে দুটাৰ চিন্তা কৰিছে বহুত ভাল কথা, মই অনুৰোধ জনাইছোঁ আপোনাৰ জৰিয়তে
जाते एफ आर एस एर अंतर्भुक्त कर नियमकरण करा जाए तार कारण व्यवस्था लगे मंत्री महोदय उत्तर तो अध्यक्ष महोदय मैं इतिम्य जानसो कि मैं एक कथा पुनः दोहारिम आरम्भि केनेकिले एक कथा तो चाह लगे सम्पूर्ण कन्ट्रेक्चुअल और बर्तमानो सम्पूर्ण कन्ट्रेक्चुअल भित अस्थायी रूपे नियोजित कर रखा धन्यवाद कमल माननीय अध्यक्ष महोदय अपना जुगे मंत्री महोदय पर जानव विचार सर्वशिक्षा अभियान मिशन डि किऊ एम पोस्ट खी एस आर एफर आंडारत अहा ना अध्यक्ष महोदय मैं कब लगा जे अपना सर्वशिक्षा मिशन आंडारत जिकिनि स्टाफ अर्थात कर्मचारी जिकिनि आरोपी आंडारत आहिसिल हिहतर 11% और 13% 17/2021 अर्थात यही समयपर आज हिहते 14% डीए टू पा ना अध्यक्ष महोदय मंत्री महोदय पर जानव विचार हिहतर पाला टका जब आसे जब आरोपी आंडार जबिले हिहते अपना डिओ टका क्यों पा ना एक नम्बर कथ दु नम्बर कथ आर एस टी सी जब स्टाफ जिकिनि आज हिहतर क्षेत्र क्या व्यवस्था लिया हम क्या हम निकी मंत्री महोदय पर क्लियर जानव विचार आर एस टी सी क्षेत्र जिकिनि रेसिडेंसियल स्पेशियल ट्रेनिंग डि किऊ एम सकलक निजुक्ति दिया हुई स्पेशियल ट्रेनिंग स्कीमर अधीन स्पेशियल ट्रेनिंग माने जी हकल विद्यालय शिक्षार पर जिखिनि बहिर्भूत छात्र छात्री और तेउलुकर कारणे दुटा व्यवस्था होइसिल एटा होल रेसिडेंसियल एटा होल नन रेसिडेंसियल मूलत नगर अंचल बिलाकत नन रेसिडेंसियल तो तात जी हकल कर्मचारी आसे केयरटेकर आसे एडुकेशन भलंटियर बुली जी हकलक कोआ जाय एडुकेशन भलंटियर आसे तेउलुकर सार्विस खिनिओ एखितु सम्पूर्ण रूपे कन्ट्रेक्चुअल सम्पूर्ण रूपे स्कीम और स्कीम माने हेतु प्रत्येक बसरे बसरे केन्द्रीय सरकार रिन्यू करे आमार इयातु आमी रिन्यू करिबलगा हय हेतु निरवधि चलि थाकिबलगा नि हय प्रत्येक बसर पीएबी जेति एप्रूव होय आहे आमार स्कीम टु पास होय आहे तेउलुकर कन्ट्रेक्ट टु एक्सटेंड करा जाय ए धरने चलि आसे ए धरने चलिब बाकी अन्यान्य कर्मचारी सकलर क्षेत्र जेतु डीएर कथा कइसे एतु सरकारर विवेचना दिन होय धन्यवाद अब्दुल रहीम माननीय अध्यक्ष महोदय अपना जरिए मंत्री डांगरिया सब खुजी आसो आम आटे जानूँ जो सर्वशिक्षा मिशन जड़ित आमार विशेषक कम्पिटार इंजिनियर जिस मानने डिस्ट्रिक्ट प्रोग्रामर ब्लॉक एम आई एस कोऑर्डिनेटर यक आज गोटे सिस्टम शिक्षा विभाग तो केवल सर्वशिक्षा नीमान डाटा एंट्रीर पर जी कम काज आज गोटेख एवलोके बहु कष्टरे करि आसे समय समय सरकारे तेउलुकर पोस्ट बिलाक नियमियकरण करार कथाओ आश्वास दि आहिसे गतिके माननीय अध्यक्ष महोदय जरिए मंत्री डांगरिया खुदिबो खुजी आसो जे ए डिस्ट्रिक्ट प्रोग्रामर बा ब्लक एम आई एस कोऑर्डिनेटर पोस्ट समूह सरकारे नियमियकरण करार कथा किबा चिंता करिसे नि मंत्री महोदय अध्यक्ष महोदय समग्र शिक्षा अभियान अभियान अर्थ हल मिशन मिशन बुली शब्द तो जेतियाय थाके तार माने तार एटा निर्दिष्ट टार्गेट आसे आमी निर्दिष्ट लक्ष्य आसे एतेके हेतु अनिर्दिष्ट काललै चलि थका रेगुलार अहोम सरकारर हेतु रेगुलार साकरी नहय बा मिशन तो तार एटा निर्दिष्ट सीमाबद्धता आसे गतिके जिमान बिलाक मिशन आसे मिशन बिलाक एदिन नहय एदिन हेक हबो एतु तो निर्धारित कथा अभियान शेष नोहवा अभियान तो यू के अभियान हम यू अभियान नए लक्ष्य प्राप्ति कहीं नहब यू कभियान नक्ष्य प्राप्ति हम लगे सीटे सफल मिशन गति के सर्वशिक्षा मिशन गति के लक्ष्य प्राप्ति हम लगे जिदिना लक्ष्य प्राप्ति हम सीदिना मिशन तो अंत आम सफलतार कब पारे आम जी लक्ष्य स्थिर करपनीत हलो इतना तार मजद जिस कर्मचारी आसे प्रजेक्टर तलोर दायित्व सरकार लैसे सरकार कैसे जो आम आपको षाठी बस पर्यत आपनक नियर रेगुलाराइजेशन षाठी बस पर्यत आपर चाकर निश्चित आम प्रदान करके षाठी बस थको जीखिनि स्कीमर आंडारत आसे क्षेत्र नए
जिसकल निर्दिष्ट सर्वशिक्षार अधीनतो जीवो एट सब स्कीम स्कीम सब स्कीम अधीन आसर क्षेत्र यू प्रजोज्य नए कि सरकार दायबद्धत काम करिसे कारोबार सेवा एबार लोर पाछत तेखेतक पेलाय दिया तेखेतक उलियाय दिया तेनेकुवा नीति सरकार ना कि सरकार एकमोडेट करा अवस्थार मजद और जैसे सरकार एकमोडेट करा अवस्थार मजद आसे वित्तीय व्यवस्थापना इखिनि आमाक एलाउ करिसे सरकार एक कर्मचारी पक्षते भाल भाल सिद्धांत ग्रहण करि आसे और भविष्यतर कारण मैं सकलोके सुनिश्चिति दिब बिचारु जे अनाहकत बा अप्रयोजनीय भावे काकु कारोबार सेवा लई पेले तेखेतक नटसात करि दिए एतु सरकारर पलिसी नहय बरंच तेखेतर सेवार उचित मान्यता प्रदान करातु हे सरकारखनर पलिसी। धन्यवाद धन्यवाद। एतिया नेक्स्ट क्वेश्चन क्वेश्चन नंबर 44 दिगंत कलिता दिगंत कलिता माननीय अध्यक्ष महोदय अध्यक्ष महोदय उत्तर सदन मजिया प्रकाश माननीय अध्यक्ष महोदय कमलपुर समष्टिर एटा समस्या लई पेलाय आजि माननीय मंत्री महोदय मैं प्रश्न एटा करिसिलु मोर प्रश्नटो विभागीय मंत्री ऊपरत विशेषके नाय आजि निर्वाचनर पिछत जून माह मानत आमार माननीय आमार चंद्रमण पाटोरी डांगरिया आमार समष्टिले गैछिले সেই সময়ত কোভিডৰ সমস্যা আছিল লগত তেখেতসকলৰ প্ৰিন্সিপাল ছেক্ৰেটৰী ইণ্ডাষ্ট্ৰি ডক্টৰ দিবেদী ডাঙৰীয়াও আছিল আমি বহি থাকোঁতে হঠাৎ তেখেতক মই এটা প্ৰশ্ন সুধিছিলোঁ যে আমাৰ বহু দিনৰ পৰা সেইলৰ এটা প্ৰায় 75 বিঘা মাটি দগাঁৱত পৰি আছে এটো 1991-92 চনতে এলটমেণ্ট হৈছিল মাটিটো আৰু ইণ্ডাষ্ট্ৰিটো হৈছিলগৈ কিন্তু দুৰ্ভাগ্যবশতঃ সেই ইণ্ডাষ্ট্ৰিটো ফলগতি নহল माने एक्जिक्यूशन नहल एतिया 75 बिघा माटी बाईहाटा सारियालीर पोरा 10 किलोमीटर ऊसरते मैं हे कथाखा जेतिया तेखेतर ऊसरत पातिसिलु तेतिया दिबेदी डांगरियाय मुक कइसिल जे सेइले ए माटीतु अहोम सरकारक सायंडर करार एटा परिबेह होइसे आरो इमिडिएटली तेखेतकले सेइलर थका जिबिलाक स्क्रेप आसे जीवन भेलुएबल स्क्रेप आसे लोर व्यवस्था लगे मैं कलो लई जाओ तखेते कले आम लोकल पब्लिके हेतु निब निदिए मैं कैसा मैं निजे थकम एट दिन और मैं एदिन निजे ताते उपस्थित हलो बहुत हुलस्थूल हल कि मानुखिनिये पिछत मानि लगे मैं कलो एनेकुवा पर्यात थे कारो नहबगे तार पिछत तखेतक मानिले और हठात एदिन सेलर लगतो आमी जोगाजोग करलो मिस्टर ब्रह्मा बुली एजन तात आबार अफिसार आसिल तेओ कले आमी दुइ एदिनते जाम मय रखी आसु तेखेतकले आहिले हेदिना लय गल तार पिसत जून जुलाई माहर पर आजि लके तेखेतकलर खबर नाय सेलर आरो आजि प्राय डिसेम्बर मा पार होय इतिया आमार पाले इतिया मूल प्रश्नतो सेव दिए डिपार्टमेन्टर उपर नाय मूल कथा हल कि चंद्रमण पाटोरी डांगरिया मूक अन्य इंडास्ट्री कैसे मैं कबलगिया ना खाली सेलक मैं तार पिछत तीन चार बार जोाजोग करो नो रेसपन्स फल सोकाले लगभग जगह लगे ठाई धन्यवाद। माननीय अध्यक्ष महोदय आमार माननीय सदस्य दिगंत कलिता डांगरिया ये कथा मोर जोाजोग कर और विभाग विषय जोाजोग गए आम इतिम्य सेलक आम चिठी लिखिल जीखी मेसिन पत्र आज लै जा लगे कारण जीतने यूनिट तो मानने कार्यक्षम नक तो सेले आम कलिता डांगरिया कैसे इतिम्य दीर्घ आम कलिता डांगरियार उपस्थित किसुसंख्यक स्क्रेप जीखी आसेखिन लई गई और किसु बाकी आसे लई जा और आम सेलक चिठी लिखी सरकार तुम लोग माटिखिनि सरकार घूरा दी लगे कारण ये सरकार तुम लोग दिले और ताते सरकार माटिखिनि घूरा दिले आम इंडास्ट्री कारण तक प्रपोज करूँ तेनेकुवा धरणर इंडास्ट्री हम और इंडास्ट्रीट कन्सेंट दी तक इंडास्ट्री कर गए इतना मैं आम मजते आम दुबई एक्सपोर्ट आम मैं जाते आम तक स्टील मिनिस्टरको पासी तो तेखेतको मैं पार्सनेलि कथा कलूँ
যে আপোনালোকে এনেকে গেলভেনাইজ ইন্ডাস্ট্রিটো নকরিলে আর মাটিখিনিও আমাক হ্যান্ডওভার নকরে গতিকে এইটো ঠিক কথা হওয়া নাই। তো তেখেতে কৈছে যে মই আমার ডিপার্টমেন্টক এই কথাখিনি কম তেনেকে তেখেতক মোক দুবাইতে অলপতে মানে এসেম্বলির আগতে যেটা আমি গিয়ে আইসো তো তাতে তেখেতে মোক আশ্বস্ত করেছে যে তেওঁলোকে সোনকালে মাটিখিনি আমাক হ্যান্ডওভার করব। আর মাটিখিনি হ্যান্ডওভার করার পিছত আমি সেই মাটিখিনি আমি উদ্যোগ বিভাগে আমি অন্য উদ্যোগক সেই মাটিখিনি আমি আবর্তন করব পারিম। আর সেই মাটিখিনির কারণে কেইবাটাও উদ্যোগে আমার লগত যোগাযোগ করে আছে গতি মই ভাবো যে দিগন্ত কলিতা ডাঙরিয়ার যেটু কথা মই সেইটো একমত যে মাটিখিনি আমাক সোনকালে হস্তান্তরিত করব লাগে আর সেইটো মই নিজে পার্সনালি আর এবার স্টিল মিনিষ্টার লগত টেক আপ করব। ধন্যবাদ রবীন্দ্রনাথ কলিতা। মাননীয় অধ্যক্ষ মহোদয়, দগাঁওত যেটো গেলভেনাইজ ইউনিট এটা করার এটা সিদ্ধান্ত লৈছিল, কামো আরম্ভ হয়েছিল, এটা এই যেটো সেইলে যেটো গেলভেনাইজ ইউনিট করেছিল এইটো সেইলে নকরার কারণটো কি? এই সেইলে যেটো উদ্যোগ লৈছিল সেই উদ্যোগটো কিছু কাম করার পিছত এইটো বন্ধ হওয়ার কারণটো কি? কারণ এনেকুয়া ধরনের একটা ইন্ডাস্ট্রি অসমত যথেষ্টভাবে প্রয়োজন আছিল, গতি সেই ইন্ডাস্ট্রিটো নোহার কারণ নিশ্চয় থাকিব লাগিব। গতি কারণ তো প্রথমে আমি জানিব বিচারিছো যে কি কারণত সেই স্টিল ইন্ডাস্ট্রিটো গেলভেনাইজ ইউনিটটো নহল। গতি এতিয়া যদি সেইটো নহয় তেতিয়া হলে আজি প্রায় 30 বছর হয়ে গেল, এটা সেইলর হাততেই মাটিখিনি আছে, গতি সেই মাটিখিনি হস্তান্তর করতে আজি ইমান বছর লাগিল কিয়? গতি সেই মাটিখিনি এটা বেলেগ ইউনিট করার ব্যবস্থা লব নেকি? কারণটো প্রথমে অধ্যক্ষ মহোদয় যে কারণটো আমার কথাটো হল যে আমার 1997 দেবেগৌড়া প্রধানমন্ত্রী হয়ে থাকা অবস্থাত বীরেন বৈশ্য ডাঙরিয়া স্টিল মিনিষ্টার আছিল। তো তেতিয়া দগাঁওত এইটো ইন্ডাস্ট্রি তেখেতে আরম্ভ করেছিল, এইটো মানে মানে হট ডিপ গেলভেনাইজিং ইউনিট সেইলর দ্বারা করা একটা ব্যবস্থা করেছিল। তারপর ফাউন্ডেশন স্টোন লে হল, আর ফাউন্ডেশন স্টোন লে হয়ে কিছুমান তেওঁলোকে মেশিন পত্র আনি কামটো করলে ইতিমধ্যে দেবেগৌড়া সরকার গুছি গল। আর দেবেগৌড়া সরকার গুছি যাওয়ার পিছত নতুন সরকার আহিল, নতুন সরকার নতুন মন্ত্রী আহিল, আর নতুন মন্ত্রী আহি কি এই বিষয়টুত মানে কিয় নহল, তেওঁলোকে সরকারে কি বিবেচনা করলে কেন্দ্রীয় সরকারে, সেইটো কেন্দ্রীয় সরকারের অধীনত। তো পরবর্তী দিনত 15 বছর প্রায় আমি সরকারত নাই, 15 বছর যি সরকার না থাকো 15 বছর কি সরকার আছে 2016 আপনি জানে আর আপনি মুখ্য হয়ে আছে, গতি 15 বছর কোনো কথাটো মানে গুরুত্ব দিয়া নহল। আর গুরুত্ব দিয়া নোহার পিছত আমি আমি গতি আমি আমি 2016 চনত যেটা আমি সরকার আমি আহিলু তেতিয়া আমি এই কথাখিনি স্টিল অথরিটির লগত টেক আপ করেছিল, আর টেক আপ করার পিছত স্টিল অথরিটিয়ে কৈছে যে এইটো এটা ভাইবল নহয়, গতি আমি সেইটো নকরো তেওঁলোকে তেনেকে কলে। আর তারপর এইটো যেতিয়া কলে তেতিয়া আমি কলো যদি ভাইবল নহয় তেনেহলে তোমালোকে মাটিখিনি আমাক ঘুরাই দিব লাগে আর তোমালোকের বস্তুখিনি লৈ যোৱা। এটা কলিতা ডাঙরিয়া যেটো কথা কৈছে যে ইমান দেরি কিয় হল, তো তেওঁলোকৰ বস্তুখিনি যেতিয়া লৈ যাব দিয়া হল, তো তেওঁলোকে ইয়ার আগত সত্যব্রত কলিতা ডাঙরিয়া এমএলএ আছিল, তেওঁ এইটো কথা সদায় ইয়াত প্রশ্ন আনিছিল, তো তার স্থানীয় রাইজে বস্তুখিনি লৈ যাব নিদিয়ে, তো তাত একটা গণ্ডগোল থাকিল, স্থানীয় রাইজ আর সেইলর মাজত একটা সংঘাত হয়ে থাকিল, বস্তুখিনি যাব নিব নিদিলে, গতি সেইকারণে বিষয়টো দিলে হয়ে থাকিল। আর তারপর আমার দিগন্ত কলিতা ডাঙরিয়া আহার পিছত কলে যে ঠিক আছে মানুষখিনি যদি নিব নিদিয়ে মোরে সমষ্টি মই নিজে টেক আপ করিম, গতি তেখেতে নিজে টেক আপ করলে আর সিদিনা মানুষখিনিক যাই বলে তেখেতে বুঝালে যে এলাকার বস্তুখিনি লৈ যাব দিয়া, আমি সেম ইন্ডাস্ট্রি ইয়াত এটা করিম, আর সেই ইন্ডাস্ট্রি ইতিমধ্যে আগ্রহ প্রকাশ করেছে, গতি আমার ইন্ডাস্ট্রিটি হলে আমার কমসে কম ইয়াত 5-6 লড়ার চাকরি হব, গতি এই বস্তুখিনি লৈ যাব দিয়া। তেখেতে নিজে উপস্থিত থাকি সেই বস্তু কিছুখিনি লৈ গল, কিছুখিনি এটালকে নিয়া নাই,
কিন্তু মাটিখিনি এতিয়া আমি তাত এটা অন্য ইণ্ডাষ্ট্ৰি কলিতা ডাঙৰীয়া আপুনি যদি সুধিছে ইতিমধ্যে দিগন্ত কলিতায়ো জানে ময়ো জানো তাতে এটা অন্য ইণ্ডাষ্ট্ৰি কৰাৰ কাৰণে আমি ব্যৱস্থা ইতিমধ্যে চিন্তা চৰ্চা কৰি আছোঁ দিগন্ত কলিতা ডাঙৰীয়া জানে আৰু ময়ো জানো গতিকে মাটিখিনি চেইলে আমাক দি দিয়াৰ লগে লগে এই কথাখিনি আমি ব্যৱস্থা ল'ম আপুনি কোৱা মতে নতুন ইণ্ডাষ্ট্ৰি হ'ব নাই আমাৰ দিগন্ত কলিতা আৰু মই এই কথাখিনি অলপ জানো আমাৰ বিভাগেও জানে গতিকে মই ভাবোঁ যে গতিকে যি নহওক গতিকে আমি আমি এই সম্পৰ্কত না তাত কেইবাটাও ইণ্ডাষ্ট্ৰি এপ্ৰ'চ কৰিছে গতিকে হাউচত কলেজত ভালেই কিন্তু কেইবাটাও ইণ্ডাষ্ট্ৰি এপ্ৰ'চ কৰিছে সেইকাৰণে মই ডিটেইলছত যাব দিবলৈ হ'ব গতিকে প্ৰশ্নটো হৈছে কি যে আমাৰ এতিয়া আমি সেই মাটিখিনি তেওঁলোকৰ পৰা আমি বিচাৰিছোঁ আৰু এইটো সম্পৰ্কত মই নিজে ব্যৱস্থা অধ্যক্ষ ডাঙৰীয়া ব্যৱস্থা মই নিজে আৰু এবাৰ ব্যৱস্থা লৈ মাটিখিনি আমি লোৱাৰ ব্যৱস্থা কৰিম ধন্যবাদ আব্দুল কালাম অকল আৰু এইখনৰ ওপৰত বেলেগ কথা আনিব নালাগে মানে পালচ পেপাৰ মিল কোহিনুৰ পালচ পেপাৰ মিল এনেকুৱাকে নাই নাই এইটোত আহিব নালাগে সেইটো চেম তাৰমানে নালাগে আজি একো বন্ধ হৈ আছে নাই ধন্যবাদ তাতে ছ ছ বিঘা মাটি আছে আপুনি এনে কোমৰ মাটি আছে এতিয়া পালচ এণ্ড পেপাৰ মিল তাতে ছয় ছয় বিঘা মাটি এনেকুৱা লৈ পেলাই অলপ হাফ ডাউন কৰি আছে মন্ত্রী মহোদয়ে খুব আন্তরিকতা সহকারে উত্তরবোর দিছে যার কারণে আমি ভাল পাইছো কিন্তু আমার প্রথমটো প্রশ্ন আছিল যে চেঙা সমষ্টির এক কিলোমিটারের ভিতর নিম্ন প্রাথমিক আর উচ্চ প্রাথমিক কোন কোন ঠাইত নাই তার তথ্য আমি বিচারিছিল মহোদয় ইয়াতে এখন চেঙা ব্লকের অধীনত এখন গাঁও বা একটা হেবিটেশনের নাম উল্লেখ করেছে উচ্চ নিম্ন প্রাথমিক নাই বলে আর চারিটা হেবিটেশনের কথা উল্লেখ করেছে যত উচ্চ প্রাথমিক নাই বলে অর্থাৎ এম ই স্কুল নাই কিন্তু প্রকৃতার্থত মহোদয় চেঙা সমষ্টির অধীনত চেঙা আর বরপেটা এই দুই ব্লকের অধীনত ছখন হেবিটেশনত প্রাথমিক বিদ্যালয় নাই এক কিলোমিটার ব্যাখ্যার্দ নয় তাতুক বেশি এলাকার ভিতর আর আমার ক্ষেত্র অধ্যয়ন আমি ব্যক্তিগত হিসাবে সমষ্টির বিধায়ক হিসাবে আমি যিমানখিনি ঘুরিছো আমি যিমানখিনি জানো পনেরোখন ঠাইত উচ্চ প্রাথমিক বিদ্যালয় নাই আমি তালিকাখন মন্ত্রী মহোদয়ক দি দিম গতিকে এই যে ইমান এলাকাত বিদ্যালয় নাই তার প্রভাব কেনেকে পড়িছে মহোদয় সেই কথাটো অলপতে বুঝাই দিব বিচাৰিছো এই যিখিনি এলাকার কথা মই কৈছো মহোদয় এইটো 301ত আছিল নাই কারণে মই অকমান খালি কৈ দিছো বিশেষ দিগলে সাপ্লিমেন্টারি কোয়েশ্চনটো খুলিলে মহোদয় এইখিনি সিচুয়েশন নবুজালে সদনে বুঝি না পাবো এই যিখিনি এলাকার কথা বুঝাই মই কৈছো কোয়েশ্চন বুঝি পাবো মন্ত্রী কিও বুঝি না পাবো এই যিখিনি এলাকার কথা কৈ দিও কি লাগে ক্লাস ওয়ানত এই এলাকাসমূহত 2519 জন ছাত্র ছাত্রী এনরোলমেন্ট হয় ক্লাস ওয়ানত আর ক্লাস টেনত গৈ ওলাই 453 অর্থাৎ 17% গতি মহোদয় মূর এই বৃহত্তর চারি পাঁচখন পঞ্চায়েতত ব্রহ্মপুত্র দক্ষিণপারে মূর যেকোন গাঁও আছে এই কেইখনের ক্ষেত্র মন্ত্রী মহোদয় বিদ্যালয় প্রতিষ্ঠা বা বিদ্যালয় স্থানান্তর বা অন্য কি বিকল্প ব্যবস্থার জড়িয়ে 100% শিক্ষার ব্যবস্থা করব উত্তর মন্ত্রী মহোদয় পাম অধ্যক্ষ মহোদয় মাননীয় আশরাফুল হুসেন ডাঙরিয়ায় ক খ গ ঘ উঙ প্রথম স দ্বিতীয় স বলে এটা প্রশ্নতে আসলতে বহুত ছয় সাতটামান প্রশ্ন ইয়াতে সন্নিবিষ্ট করেছে আর উত্তর সমূহ সেইমতে পাইছে কিন্তু যিবিলাক যিটো নর্মস ঠিক করা হয়েছিল যে এক কিলোমিটার ব্যাসার্ধর ভিতর এখন বিদ্যালয় অনুষ্ঠিত হব লাগে এতিয়া এক কিলোমিটার এই যিটো প্যারামিটার আছে এই প্যারামিটারটুক অ্যাবসলিউট